오로라 가루, 장작의 조화, 완벽한 불멍 캠핑. 오로라 불멍 시간, 이제는 이 제품으로 결정하세요. 이걸 나만 모르고 있었네. 스위스 마운틴 캠프파이어 오로라 불멍가루가 있다는 소문을 듣고 바로 가져와 봤음. 이거 진짜 분위기 내기에 딱이야. 혼합 색상으로 다양하게 변하는 불꽃은 정말 감동적이더라고. 봉지채로 넣으면 안전하게 사용할 수 있고 그 화려한 색감은 아이들과 함께 할 때 특히 제격이야. 한번 넣으면 약 30분 동안 환상적인 불멍을 즐길 수 있어서 캠핑 필수템으로 인정. 가성비도 좋고 다음 캠핑에도 반드시 챙길 예정이야. 마음에 드니깐 별 5개. 이걸 나만 모르고 있었네. 쿠팡에서 큐레스 참나무 장작을 발견해서 바로 가져와 봤음. 10kg의 묵직한 장작인데 3중 방수 포장이 되어 있어서 정말 건조하고 관리가 잘 되어 있더라고. 불을 붙일 때 스파크 없이 잘 타오르고 연기가 거의 없어 캠핑에서 불멍하기 딱이야. 특히 참나무 특유의 은은한 향이 기분까지 좋게 만들어줌. 장작의 크기도 일정해서 쌓기 편하고 양도 넉넉해 캠핑 몇 번은 거뜬히 가는 것 같아. 이제 다른 장작은 못 쓰겠어. 마음에 드니깐 별 5개. 이걸 나만 모르고 있었네. 리오나임 오로라 가루가 있다고 해서 바로 가져와 봤음. 40g의 대용량으로 캠핑에서 불멍할 때 완전 쏠쏠하더라고. 색상이 정말 예쁘고 불에 던지기만 하면 끝이라 간편함까지 겸비했어. 아이들도 신기해하고 좋아하는 모습이 너무 귀엽더라고요. 지속시간도 길어서 캠프파이어 분위기를 한층 더 업그레이드 시켜줌. 다음 캠핑엔 또 사서 가야겠어. 너무 좋아서 마음에 드니깐 별 5개.